އެންމެ މުހިއްމު ވަނީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި ބަހައްޓަން މި ހެލްތީ ލައިފްސްޓައިލެއް ގޮތުގަ. ދެން ހެލްތީ ލައިފްސްޓައިލެއް ބުނީމަ އެންމެން ވެސް ހިތަށް އަރާނީ އެއްކަލަ ބައިވަރު އެކަ ތަރުކާރީތަކެއް ގަނެގެން ޖިމްއަށް ގޮސް މި ހުރިހާ ކަމެއް ކުރަން. އަސްލު އެ އެއްޗަކީ އެގޮތަށް ބަލާއިރު އެއަށްވުރެ މާ ސިމްޕަލް އެއްޗެއް. އަޅުގަނޑުމެންގެ މި އެމެރިކަން ހާޓް އެސޯސިއޭޝަން ވެސް އަދި ޑަބްލިއުއެޗްއޯ އިން ވެސް މީނަ ރެކޮމެންޑޭޝަން ދީފަ މިނަނީ ވަރަށް ގިނަ މީހުންގެ ސްޓަޑީއެއް ހެދުމަށް ފަހުގަ މި ބުނަނީ ހަފްތާއެއް ތެރޭގަ 150 މިނެޓް އާ އެއްވަރަށް މި ބުނީ މި މޮޑަރޭޓް ޓު ސިވިއަރ ނުވަތަ މައިލްޑް ޓު މޮޑަރޭޓް ސިވިއަރ މި ރޭންޖުގަ އަނެއް އެކްޓިވިޓީ ބަހައްޓާށޭ. އޭގެ މާނަޔަކީ ކޮންމެހެން އަނެއް ސްޕްރިންޓް ޖަހާށެކޭ ނޫން. އިޓް ކޭން ބީ ހަފްތާއަކު ފަސް، މި ބުނީ ދުވާލަކު ފަސް މި ގާތްގަނޑަކަށް 20 މިނެޓް ވަންދެން ބާރަށް ހިނގުން ވެސް އޭގެ ޒާތުގަ އެބަވޭ އެކްސަސައިޒަކަށް. މީގެ ބޭނުންވަނީ މީހާ ކުޑަކޮށް ދާހިތްލާލާފަ ހިތަށް އެއްކަލަ މަސައްކަތެއް ގޮތަށް ވާވަރަށް މި އެކްސަސައިޒަކަށް ވާވަރަށް ހިނގާލުން. ދުވާލަކު 20 މިނެޓް ނަގާލުން އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެހާ އުނދަގޫ ކަމަކަށް ވާން ޖެހޭނެހެނެއް. ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ މިހާރު ކަންތައްތައް ހުންނަ ގޮތުން އަޅުގަނޑުމެންނަކީ ވަރަށް ގިނަ ވަގުތު އިށީނދެގެން އިންނާނެ ނުވަތަ އަޅުގަނޑުމެންގެ މަސައްކަތަކީ ޑެސްކް ޖޮބް ދެއްތޯ؟ އަޅުގަނޑަކީ ހަމަ މި ދުވާލުގެ މި 8 ގަޑިއިރު 12 ގަޑިއިރު ވަންދެން ހަމަ އިށީނދެގެން ގިނައިން އިންނަން ޖެހޭ. އެހެންވީމަ އެކަހަލަ މި ދިރިއުޅުން ގެންގުޅޭ ބޭފުޅުން ހާއްސަކޮށް އެބަ ޖެހޭ ބޮޑަށް އެކްޓިވިޓީ އިތުރު ކުރަން. ދެން އޭތީގަ މިހާރު މި ކޮންމެސް ގޮތަކަށް އަބަދުވެސް ހަނދާން ކުރަންވީ އަބަދު ގިނަ ވަގުތު ވަންދެން އިށީނދެގެން ނީންނަން. އަދި އޭގެ އެގޮތަށް އުޅުމުގެ ސަބަބުން ހަމަ މި ހިތަށް ލޯޑް ބޮޑުވާނެ. ދެން ތިންވަނަ ކަމަކަށް މި ބަލަނީ އޮބީސިޓީ. ދޯ އަޅުގަނޑުމެންގެ ތެރޭގަ އަދި އަނެއް ދިވެހި ރާއްޖެ އެކަންޏެއް ނޫން، ހަމަ ދުނިޔޭގެ ނިސްބަތުން ބަލާއިރުގަ އޮބީސިޓީގެ މިންގަނޑު ވަރަށް ބޮޑަށް މަތިވަމުން މި ދަނީ. އެއަކީ ވެސް ހަމަ ވަރަށް އުނދަގޫ ކަމެއް މި ކޮންޓްރޯލް ކުރަން. އަދި އެއާ އެއްކޮށް ވަރަށް ގިނަ ފިޔަވަޅުތަކެއް އަޅައިގެން ނޫނީއަކާ އެކަމުން ސަލާމަތްވުމަކީ ވެސް ހަމަ ފަސޭހަ ކަމެއް ނޫން. ސޯ، އެ ކަންތައްތަކަށް ވެސް ބަލައިގެން މިހާރު އަދި ހާއްސަކޮށް އެ އޮބީސިޓީ އެންމެ ބޮޑަށް އަޅުގަނޑުމެންގެ ބަރުދަން ބަރުވުން އެންމެ ބޮޑަށް ދުރުވެވޭނެ އަޅުގަނޑުމެންގެ ކެއުން ބެހެއްޓޭ ގޮތަކުން. ސޯ، އަޅުމެންގެ ތެރޭގަ ވެސް މިހާރު ހަމަ އެއީ ދިވެހި ރާއްޖެއަކީ މާކަ ބައިވަރު ވައްތަރެއްގެ ކެއުން އުފައްދާ ބައެއް ނޫން. އެކަމުގެ ސަބަބުން ވަރަށް ބޮޑަށް ޕްރޮސެސް ފުޑްއަށް ހަމަ އަޅުގަނޑުމެން ބިނާވާން ޖެހޭ. ދެން އަޅުގަނޑުމެންނަށް އެކަން މި އަނެއް ގުދުރަތުން މި ލިބެނީ އެކަ މަހާ އެއްޗެހި ލިބޭ. So which is always good. އެކަމަށް އޭގެ އިތުރަށް ދެން އަޅުގަނޑުމެން ބޭނުން ކުރާ އެއްޗެހީގަ މި އަލްޓްރާ ޕްރޮސެސް ފުޑް އެއްޗެހި ވީހާވެސް ބޮޑަށް މަދުކުރަންވީ. ކުޑަ ކުދިންނަށް މިހާރުން ފެށިގެން ދަސްކޮށްދޭންވީ އަސްލު މި ހަކުރު ގިނައިން އަޅާފަ ހުންނަ މި ކާނާގެ ބާވަތްތަކަކީ އަސްލު ސިއްހަތަށް ރަނގަޅު އެއްޗެއް ނޫންކަން.